जयशव ನನ್ನ ಮಂಗಂ ವಿಶ್ವಮರಾವ್ ಜಂಗುಬಾಯಿ ಚಾನಲ್ इनके मुंबटू पद्मालपुरी काको मावा पेन स्थानम नगे मावा वासी नेंडू गे दर्शनाथ नेंडू दसरा कीसर मंतरिगे मावा तितानलासी मावरू पेंदर श्रीनिवास साहब अने मावरू टेंपल चेयरमैन पेंदर कुड़मेत सोमू साहब ये मंतर तेनेंडू बतल बतल कीतेर इंगे वायवल कालम नगा उंडे दिवड़ी वासर मंत दंडारी నేను భారతదేశంనగా మా ఊరు సందిరే కొయ్తూర్ ఉండే బోర్బోరో సందిరే వాయవలీర్ మంతే కాబట్టి తాండాసి బతల్ ఏర్పాట్లు బతల్ బాహన్ की తిరినోలు కరికి కట్ నేడు మంచిర్యాల జిల్లా దండేపల్లి మండలం గుడిరేవు గ్రామంగా మరి యావత్ ప్రపంచం ఉంకే కావా నేడు ఆదివాసుల ఆరాధ్య దైవం నేను పద్మాలపురి కాకో మావా సాంస్కృతిక సాంప్రదాయాలు నిలబెట్టి నిదర్శనం బరైతే గుసడి ఇన్వడకు రూపు రేఖలకు మరి సముద్రిక టామంతా అద్దు కాకో పద్మాలపురి కాకో పైన పేంద మరి దసరా జెండా దసరా పూజా కార్యక్రమం నెలంగి సింహరోత్న డివి నరసవాలి ఇంకా ఆయన జెండా చడికి ఈ కార్యక్రమాలకు మరి నేను దానిలో భాగంగానే నేను దసరా జెండా ఆవిష్కరణ కార్యక్రమం ఇవ్వాలత నేను ఆదిలాబాద్ ఉమ్మడి ఆదిలాబాద్ జిల్లా భవైతే మంత్రి మా ఆదివాసులకు సముద్ర వాసి ఇది కార్యక్రమను సముద్ర సాంప్రదాయబద్ధంగా కూడా సముద్ర సాంస్కృతిక సాంప్రదాయమైన కార్యక్రమం నిర్వహించాలత మరి అందులో భాగంగానే మరి ఇది వాయువల్లి దీనికే ఇక జెండావిష్కరణ పునఃనలు మరి దండరి ఉత్సవాలనే సముద్ర వాసికే మొక్కులు తీర్చుకుని సన్నువాల కార్యక్రమం అంతా కాబట్టి తాను సాటి నేడు ప్రత్యేకంగా మరి కార్యనిర్వహణ కమిటీకి ఏర్పాటుకి వెళ్ళాత తన కమిటీ చైర్మన్ వైస్ చైర్మన్ ప్రధాన కార్యదర్శులు కానీ కమిటీ మెంబర్స్గా ఏర్పాటుకి వెళ్ళాత వారితే వారి భక్తులకు ఇబ్బంది కలగకుండానే మరి ఈత సౌకర్యం అయి కరెంట్ సౌకర్యం అయి మరి ఇక వాతురు భక్తులకు ఇబ్బంది చిరవనే మరి బాన్కి అనే వాళ్ళు కార్యక్రమాలు నిర్వహించడం సాటి మరి కమిటీ నిర్వహణకి ఇవ్వాలత మరి సముద్ర మేధావుల సలహా సూచన మేరకు మరి నాడు జరగాల కార్యక్రమం సముద్ర భగవత్ సమయంనే చొకోట తాగుసరిన ఉద్దేశంనే మరి ఇది నేడు కార్యక్రమం తువ్వలాత తేన్లాసి మరి సముద్ర సలహా సూచన మేరకు నాడు జరపాల కార్యక్రమం విజయవంతం కేంద్రసాటి ఆయన బోరిమావూరు పెద్దలకు భగవంతుని మా ఆదివాసీ పెద్దలకు మరి ఇది నిర్వహణ సాటి బొంకే తోచిన సహసహకారాలు మత్తగా అందించి మరి పేద అభివృద్ధి సాటి మున్నే ఒకటించరే మా ఊరు పెద్దలకు సముద్రకు మా ఆదివాసీ ఆలయ కమిటీ తరఫున మరి మా కాకబాయిన తరఫున మేము సముద్రం వేడుకుంచి మరి మీకు తోచిన సహకారం తీసి మా పేరు మున్నేని సాటి సముద్ర తోచిన సహకారాలకు ఇక్కడించరే మూడు కమిటీ తరఫున మీకు మా ఊరు సమాజ పెద్దలకు సముద్రకును మా కోరం జన్మంతా జై సేవ జై పద్మాలపురి కాకు నేడు పద్మాలపురి కాకున సంస్థానం యావత్ ప్రపంచంలోనే ఏకైక దేవాలయం మరి తేనుగా వాస్తవంగా తేను అభివృద్ధి బచ్చలే యామల దూరం ఉన్నమంత తేను నిత్యావసర వస్తువులకు నిత్యం అనునిత్యం మరి ప్రతిరోజు సామాన్యంగా యూత్కి వెళ్ళకు చాలా పెద్ద సంఖ్యత మహిళలకు వందల వేల మహిళలకు వాసిరమంతా దాదరి వాసిరమంతే మరి కనీసం ఇకే వస్తువులకి కనీసం బాత్రూమ్ అయి టాయిలెట్స్ అయి కనీసం నిత్యావసరం తాత్కాలికంగా నిర్మాణాలకి చేయలేము మరి బతిలే ప్రభుత్వాలు వాసేమంతా ఇంకే తెలంగాణ గవర్నమెంట్ దగ్గరే 2 పర్యాలకు మరి అధికారం నా మత్త కనీసము వాసి బదైతే దివాళీ ప్రోగ్రామ్ అంతాయో దర్బార్ ప్రోగ్రామ్ అంతే కంటిన్యూటీ వాసి కేవలం స్టేజ్తా మంచుకుని వాయిస్ ఇవ్వలే వడకలే తప్ప వడకలి మాడలుకుంటోడం తప్ప ఇక మాత్రం ఎటువంటి అభివృద్ధి మాత్రము గీత చరిత్రశీలే మరి ఇనికి మా ఊరు ఆదివాసీ ఎమ్మెల్యే ఎంపీ మంతేర్ మా ఊరు ఊరిగిరి వాయిమాడ్ దివడి మంతా స్టేజ్ దర్బార్ మద్దతే వాయిమాడ్ వడకమడని సొడిమడే నేడు మా ఆదివాసీతో పవిత్రమైన దేవాలయం ఇది పద్మాలపురి కాకపోతే మరి నేను బతిలేయో అభివృద్ధికి దిశతా పోయిన నేడు ఒక లమ్మడకుంగగా సేవలాల్ మాల తాంగ్ 2 కోట్కు మరి గౌరవ మన అస్మాబాద్ ఎమ్మెల్యే సాబ్కి ఇవాళ చాలా బాధాకరం మరి నేడు అదే కాకుండా ప్రతి ప్రతి సందర్భంలో వాసేమంటారు భార్య మా కాకోమంతా మా కాకోను మరి డగురు కీకడు అది మావ పేనందు మన కీకడిజరు కనీసం ముందు ఒక అసెంబ్లీతో వాడకమకి బద్ద సందర్భంలో వాడకమకి మరి ఊరా దేవాలయకు నిమ్ము ప్రాతినిధ్యం సింతి నిమ్ని ఆదివాసీ బిడ్డగా పుడిచి నిమ్నేంటికి వాసి కాకున్న నార్ల పాంతి ఉసడి టోపి కెరిసి పాట వారిసి ఏనంతి మరి నీ కూర్చోడు బత్త పేందు పొర నీకు ప్రేమశిల్లేదు ఊరు లమ్మడుకుని పొర భద్రకంగా ప్రేమ వాతం చేయడానికి ఖచ్చితంగా కమిటీ తరపున ఆలయ కమిటీ నువ్వు విమర్శించేమంతా నిమ్ బద్ద అయితే నీకు నిమ్ ఇద్దాయో నిమ్ అద్దాయో అని కీవాలి నిమ్ కాకుండా గీసుకుని నిమ్ బద్దని కీయమత పాస్ నీవా కోటి రూపాయలైతే కనీసం కాంతుంగ మత కనీసం ఇక నీ ముందు కమిటీ హాల్ దోపుసే మత ఎమ్మెల్యేగా మంచి సిలువైతే కమిటీ సభ ముందు వాటర్ సప్లై అయితే ఉంది నీవ కీయ మత ఉంది పొరవలు మంచి మనే నిమ్ బతల్ కీతి నిమ్ అగబాన్ కీతి కోవలక్ష్మిని అద్దెమంతా
ఖచ్చితంగా నేడు మావ దేవాలయ గురించి వాళ్ళ చర్చలు కోవలక్ష్మిగిరే ఇంతకు మొదలు అదే గీత కనీసం నేడు వేరే వాత చరిత్రశీలే మీకు నేను మావ ఆదివాసీ సమాజును మావ పేనుకు మీరు పదవాడిది బిడ్డ మీకు నాడి భవిష్యత్తునగా ఖచ్చితంగా మీరు రాజకీయ సన్యాసం అనుభవించదు ఖచ్చితంగా మేము మావ పేనుకు మీరు ప్రేమగా కీసి మీరు పేనుకు బద్ద గీతకే నాడి మీకు ఏర్ పుట్టారు జావ పుట్టారు తప్ప మీరు మా పేనుకు దూరం కాసే మంది బద్దవాసి బల్మితి వాసి స్టేజ్ తా వడకలు సాడి వాసి నారల పాసి కాలు కాడు మీకు లెక్కకింత ఖచ్చితంగా ఇది కాకపోయిన సత్యాతలమంతా మీకు బద్ద రోజులు నాకు ఇవ్వతే మీరు బద్ద అయితే ఇనికే వాయువల్ కార్యక్రమం ఉండగా మీ వంతుగా మీరు ఇనికే బద్ద ఎలక్షన్స్ వచ్చే మీకు బద్దలతో వాసి కాకుండా నాకు ఈకిడితేనే ఇకే వాయసీంతం చిలితే మీకు స్టేజ్ తాగి వాసి చూపించరే ఖచ్చితంగా మా ఊరు ఆదివాసీ ఎమ్మెల్యే అయి నాడి పోటీకెళ్ళి బోరు మత్తెగిరే నేడు సవాల్ విడి సేమంతం కాకుండా జాగ్రత్త వాసి నిలెత్తే మీరు ఫస్ట్ వాసి తదుపరి కార్యక్రమం తుంపితేగానే మీకు నీకు వాసి నేను మంతం చెప్పే అంతం ఖబర్దార్ మీకు సముద్రకునే మా ఊరు ఆదివాసీ పెద్దలు మన పోరేమని కాకొని బదలు గీత కీవల్ గీతగానే మీకు నీకు వాసిందామని ఖచ్చితంగా కమిటీ తరఫున జబర్దస్త్ కొట్టి వేస్తారు మొత్తం ఖచ్చితంగా మీరు మాగవాసి అన్నితం మీరు బదల కార్యక్రమాలు గీతుడు కీయని జరనే ఈ సభా వేదికగా ఇది కమిటీ తరఫున ఖచ్చితంగా కోరుకుంటామని జై సేవ జై పద్మపురి కాదు మరొట్టే ఏతకాటు మీకు సాధుకున్నాను 50 లక్షల రూపాయలకి వానల్ కీక ఇత్తకే వీరు సభ్యులు తెలుగు చూడతారు పట్టాలు మీరు కాకుతాడితో ఇక భూమి పైసలు వస్తాయిరా అరే ఎలిగా మలిగా నీకింత నాకింత చేయాలి తెరితే ఊరు ఇదే మూమెంట్ ఫైల్ పీసి ఆಗ ಕಲೆಕ್ಟರ್ ಸಾಹಬ್ನ ಸೀತಕ್ಕೆ ಅವ್ರು ಬತ್ತರಿದ್ದವ್ರಿಗೆ ಇದು ಅವರು ಎಂಡೋಮೆಂಟ್ ನಾವು ಸೀತು ಎಂಡೋಮೆಂಟ್ ನಾವು ವಾಸಿಕೊಂಡು ಬರಾದಿ ಪದ್ಮಾಲ್ಪುರಿ ಕಾಕು ಗುಡಿತುರಲ್ಲಿ ಮೂಮೆಂಟ್ ಬತ್ತಿ ಈಗ ಬೊಮ್ಮಿ ಬಾನ್ ಮಂತ మీకు టావైకి బొమ్మితే బాన్ మంతైతే బొమ్మితే మంత బాన్ మంత జే బాన్ బెహకం సాబ్ పంటతే మంత గాగా ఉర్తుం సెరెన్ మంతరితే ఆనాయో ಇದು ಬೊಮ್ಮಿ ಇದು ಬೇನ್ ಮಂತೈತಕ್ಕೆ ಇದು ಗರೀಬ್ ಕುಂಗ್ ಸೀತೆರ್ ಮಾಯಿನಂಕು ఎకరం 20 గుంటకు తప్ప అధిక సియో ಇದು ಅಸೈನ್ಮೆಂಟ್ ಭೂಮಿ ಕೀತರ್ మీకు ಟಾವಸಿಲೆ ಇಂತರು ಮಂದರಿಗೆ ಮಾಕು ತಾಟ ಮಣ್ಣು ಮಂಡಲ್ತಾ ಸುಡ್ತಿರೋ ಬಗಾನ್ ಸುಡ್ತಿರೋ ಬಾನ್ ಸಾರಿ ತಿಲಬತಿ ವಿಚಾರ ಮಂತ ನಾನು ಎಂಡೋಮೆಂಟ್ ಲಿಖಿ ಅಂತ ಗುಡಿಗಿರ ಬಾನ ಅಂತ ಐಬತ್ತಿ ಮಿರಟಿ ಭೂಮಿ ಮಾತ್ರ ಹೊಡಿತೆ ಈಗ ವಾಸಿ ಹೊಡಿತೆ ಕರಲೆ ಎಲ್ಲ ಯಾಂಕ್ 20 గుంట మళ్ళా యాంక్ 20 గుంట పులా యాంక్ 30 గుంట ఏం డీకేసి అంత చూడతాం మండల్తామంతా ఐదు రికార్డ్ ನಾನು ಆತತೆ ಹಿಂಗೆ ಬಾನ್ ಕೀ ಕಟ್ಟಿತ್ತು ಬಾರಿ ಮನಿ ಬತ್ತಿ ಬಾನ್ ಸಾಬ್ ಇದಕ್ಕೂ ರಸ್ಕೆ ಮಹಾಗಬಾರು ಕೋಯ್ತೋರೆ ಎಮ್ ಸಿ ಮತ್ತೋರು ಓರು ಈಗ ವಾಸಿ ಓನ ಪೈರ್ತಾ ಗುಡಿತೋ ಹೊತ್ತೋರು ಓನ ನಕ್ಷತ ಗುಡಿತೋ ಹೊತ್ತೋರು ಇತ್ತೋರು ಬೊಮ್ಮಿ ಮಂತ ಇತ್ತೋರು ಮೊತ್ತ ತೋಸ್ತಿ ಲಾಸ್ಟ್ ಬತ್ತಲ್ ಕೀತರು బతలాత సాబ్ అయితే ఇది అక్షరాలు నిజం బతలాత అయితే మీరటు మాయలు రూపీస్ వరటు నన్ను ಕಾಪುಸಿನ ರೆಡಿ ಮಾಡೋದಕ್ಕೆ ಮತ್ತು ಇದು ಮಾವರು ಸಮುದ್ರ ಜೇಂಡಾ ಪೀಸಿ ಕೈಟ ಜೇಂಡಾ ಪೀಸಿ ತಯಾರಾತೀನಿ ಈಗ ವಾತರು ಈಗ చూడతారు ದೇವರಿಗದ ವಿತ್ತೆ ಮರಡು ಪೆರ್ಸ ಪೆನ್ ನಾಯಿ ಬೀಮಲಿ ಪೆನ್ ನಾಯಿ ಪದೇ ಮರಡು ವಿತ್ತ ಅಂತಾడు ಪರಲ್ ಪೀಸಿ ಅದು ಮೋಡಿ ಬೊಮ್ಮಡಿ ಜೇಂಡಾ ಪೀಸಿ ಓನ್ ಪದೇ ವಿತ್ತೆ ಅವು ತಾಡಿನ ಹೋಗ್ತಾರು ಅಗಟ ಹೀಗೆ ತಿರುಗಿಸ್ತಾರೆ ಹಿಂದನ್ ಮಲಚಿಗೆ ಗೊಲ್ಚೇರಿ ಮೇಲೆ ಇರಿಸಿರಿ ನಿಗಿಟ್ಟಲ್ಲ ಕಾಮನ ಹೋಸಿ ಅಗ್ಗನಲ್ಲಿ ಬಗತ್ತೆ ಪುಟ್ಟಿ ತಾತರ ನಿಗೆ ಜೇಡ ಹೊರ್ತದೆ ಆಗೋದು ಜೇಡ ಅಗಟ ಹೀಗೆ ಸೊತ್ತು ಆಗ ಸೋಟ್ ಮಾಡಿದ್ವಿ ಅದು ಇದು ಮೂಲತಃ ಹೊತ್ತೋರ್ತೆ ಅಗಟ ಹೀಗೆ ಹೊರಟು ಹೀಗೆ ಕೊಡೋದು ಆಗೋದು ಜೇಡ ಅಗಟ ಸಡ್ ಕಲ್ಸೋತೋರ್ತೆ ಅದೇ ಟ್ರಾನ್ಸ್ಫಾರಮ್ ಹೊತ್ತೋರ್ತೆ ಜಾತಿ ನಿಮಾವಿಸೋಂತೆ ಆಯ್ತು ಬತ್ತಲ್ ಸಾಬಿಗೆ ಎತ್ತಿರ್ತಾರೆ మీకు టావసిలే భయ్ కాలు వాటనే మాకు జాగసిలే ఇది ఇచ్చో రాతే అదే పజయ ಆಗ್ತಬತ್ತಿ ಇದೇನು ಮಾತ್ರ ಇದು ಮಾಕಾಂತ ಇದಾಯೋ ಆಹಾ ಇಚ್ಚೋರು ಇನ್ಕೈತಿ ಸಾಬ್ ನಿಮ್ಗೆ ತಗೊಡ್ಕೆ ಈ ತೋರ್ ಬಾಣಿ ತವ ಆಯ್ತಾ ಗೊತ್ತಂ ಆಯ್ತು ರಾತೆ ಗೊಟ್ಟಿ ಮಾಡ್ತಾ ಹೊಡಿತು ಮಳೆ ಹೋನ್ ತಹಸೀಲ್ದಾರ್ ನಿತ್ತೋ ಬತ್ತಲಾತ್ ಸಾಬ್ ಈಗ ಜೇಣ ಕುದಿನ ಈಗ ಜೇಣ ಹಚ್ಚು ಈಗೇನು ಬಗತ್ತೆ ಮಾಡ್ತಾ ಜೇಣ ತಹಸೀಲ್ದಾರ್ ಮಾತು ಮಾನ್ ಸಾಬ್ ಮಾವ ವಿಚಾರ ಮಾ ಗುಡಿತ ಮಾತು ಮಾಸು ಹೊಡ್ತಾರ ಬತ್ತಲಿಂತೋಕೆ ನೀವರಿ ಎಂಸಿ ಮತ್ತವ್ರಿಗೆ ಬೋರಿಂದ ಮತ್ತ ಬೋರಿದ ಕಿಗಿಟ್ ಅಂತ ವಸ್ತಾರೆ కాబట్టి ನನ್ನ ಬತ್ತೈಕಿ ಇತ್ತೋರು ಇತ್ತೆ ಬಾಂತೆ ಸಾಬಿಗೆ ಜೇಣ ಉಪಸ್ ಬಾನಿತ್ತೆ ನನ್ನ ಬತ್ತ ಕಾಡ್ತಿ ಸಿಗೆ ಅವು ಕಡಿತ ಜೇಣ ಈಗ ಸಡಿತಾರೆ ನೋಟಿಸ್ ಇತ್ತನೆ ಅವ್ರು ಬಾತರು ಓನ್ ಬೂತಿ ಸೀತರು ಅದು ಓನ ಕಾಯ್ದಾ ಯುಕ್ತ ವೀರ ಅಸೈನ್ಮೆಂಟ್ ದ ಹಾಕುಂಟ ವೀಸಾ ಕೊಟ್ಟು ಹೊತ್ತರು ನೀವು ಬಾನೆ ಪಚ್ಚ ಸಾರ್ ನೀವು ಪೇನ್ ಮಂದ 39 మీరు కలిపితే అసలు 12 ఎకరాలు
రామారావు మామలు నన్నార్ వేరు సోంపాట్ల ఉండే వెడిపిड़ सब्दिर बेड़ीमीर माव बेड़ीतीर सब्दिर आसिने इके सोडवला आता पुरातन पेन मंतागे अष्टे आगे वासिकुनु सूड सिकुने तयार केवला आता सिल्वे सोतके अदु पक्कतन वेरिसे वासिकुनु मरता कूदतीवल मत्त माव दादली बावली बोंते मनी दंडरी मतरू वेरिसे वासिकुनु बल मत्त ಅದು ಕಾಕೋಬಾಯಿನ ಆಶೀರ್ವಾದ ಮಾಕಿತ್ತು ಬಾನೋ ವಾಸಿಯೋ ಬಾನಾಸಿ ಬತ್ತಿ ಇದು ಜಾಗತ್ತು ಚೊಕೊಡ್ಕಿ ಕಟ್ಟಿನ ತಾನ ಮಾಕ್ ಮನ್ಸನ ವಾಸಿ ಕಾಕೋಬಾಯಿನ ವಾಸಿ ತೀವಾಲ್ ಸೊನ್ವಾಲ್ ಆತಲ್ ಜರ್ಸಕ್ಕೆ ಪೇಂತನು ಮೊಮ್ಮಟ್ಟು ಇದಕ್ಕೇನೆ देहांतमु इनके डोनी चार पाड़तम बती आजके पेंद दायते डोनिकन बोलके वाट मकी गोने कोता तल्क मकी बतई की मकी पूजा कार्यक्रम मात्रम खचिతంగా तुमसेरेन मातम अद्दु पेंद कटावा माग गिटावई अदेलासी इनके पेन उचुरुचुरु डगुक नगा सोंजी इने लकराव सा पेन आतर बती ओरू आने उंडेवरो सार मंत्रो परल वाचो केले बती ओरू इन मोहन राव साहब इन डगु डगु साफ कना ओडकिता वासी जरा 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 उचुर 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 ಇದು ಗುಡಿ ಆಯಿ ವಡ್ಸಾಟಿ ನಗೆ ಸಾಬುನ್ ಮುಖಾಮುಖಿ ತೋನ್ ಇಚ್ಚೋರ್ ಮಿರ ಟ್ರೈಬಲ್ ತಗ ಮಂಜಿಕುನು ಮಾವ ಕಾಕೋಬಾಯಿನ ಗುಡಿ ತುನ್ ಮಿರಡ್ ಕೀವೆಕೆ ಇಚ್ಚತೆ ಮನ ಸಾಬಿತ್ತೆ और ಪಾಪಂ ಬಿಚರಲ್ 55 ಸಾಂಕ್ಷನ್ ಕೀತು 55 ಸಾಂಕ್ಷನ್ ಕೀತಕೆ ತಾನ್ ಓಸಿ और ಗುರ್ರೆ ದೋಸ್ತು ದಿವಕರ್ ರಾವ್ ಸಾಬ್ जय सेवा नन्ना मंगम विश्वमराव जंगबाई चैनल पद्मालपुरी काकोन गवातम इदु इनके इदु गंगा अंदु गंगत पकत के इदिके पर्व है सीतामरा मंताग गुड़ी मंत मा पद्मालपुरी काकोन इनके कई कार्कनोर्ले येरतुंगले वायवाला आता इद गंगा तग दसरा सुर आते दिवाड़ी सुर अंत ने दसरा मंतागे हेलो बिट्टू गारी हेलो पतंग ಮಾಡ್ಕರನೆ बाय हालिगूड मतपाड़ी सित्तगोंदी आत्र बेकवातिटिगे गेंद
झंडा था बात झंडा था बता के बात ये कोई थी वाली वो संदी बकरा कोई मड़ो जेवती सिरोन झंडा चली हालो मी बदनार मैडम आलीगुड़ा बतपाड़ी मर्स्कर बदनार भाई बदनार आलीगुड़ा ये बता कहाँ बात है झंडा बताता झंडा क्या तो ना दसरा झंडा ಸಾಲಿನ ವಾಂತಿರ್ತಿ ಬಸ್ಕೆಡಲ್ ವಾಂತಿರ್ತಿ ಬಸ್ಕೆಡಲ್ ವಾಂತಿರ್ತಿ ಚುಡುಮ ಇತ್ತಗಿ ನೀವು ಮಸ್ಕಲರು ಮತ್ತು ಮಸ್ಕಲರ ಕುಟುಂಬ ಮತ್ತು ಮಾ ಉಟ್ನೂರು ಮಾತಾಡಿ ಕೂಡ ಮಾತಾಡಿ ಕೂಡ ಮಂಗಾಮೂರು ಬಸ್ಕೆಡಲ್ವಾ ಅಂತ ಚುಡು ಮನೆಡಲ್ವಾ ಅಂತ ಇದೆಡ ಮಾತಾಡಿ ಇದೆಡ ಮಾತಾಡಿ ಗೊತ್ತಾ ಹಾಂ పద్మల్పూరి కాకున్న పాట పద్మపూరి కాకొన పాట వ్యాట్ బైక్
అదే ఆద్య కార్యక్రమం ఇబ్బంది అంతా ಇದಕ್ಕೇನು ಬೇಸ್ತಿರ ಬಂದು ಬಾರಿದ್ದಕ್ಕೆ ಪಾರ್ಸಲ್ ರೆಸ್ಪಾಂಡ್ ಆಗುತ್ತೆ ಮಾತ್ರ ಬದ್ದಕ್ಕೆ ಪರ ಇದಕ್ಕೇನು ಅಂತ ನಾಲ್ಕು ಮತ್ತಕ್ಕೇನು ಕಾಮ ಅಂತ ನಾಲ್ಕು ತುಂಗಲ್ ಕಾಮ ಇವು ತುಂಗಿದ್ದೆ ಮಾತ್ರ ಮಾಯು ಕಂಪಲ್ చేయమేను మళ్ళా పటేళ్ళ సంఘం తరపున గిరా ఊరికిరా వాసి వేచి మా కమిటీ తరపు అభయం చేయలాగా అంటున్నాడు అభయం చేయలేక మారితే మదేలాసి మీరు మాకు మాట్లాడుకున్న సార్కి ముఖ్య సార్కి ఇద్దకే ఊరికి మోటు కామ్కు వేహాంతో काम साहब ये मामा अड्डा वाटन तो नहीं चेकिंग कैंप इनके बाद इलेक्शन तुरंत पुलिस चेकिंग केंद्र का चेकिंग कैंप वाट वाला पुनः तेलर चले पुनः स्टार्ट है मीटिंग रेगुलर గా జరగాలి బాగా మా కాకోన ఆశీర్వాదనే ఊరికి అనేది గుర్తించి వాసికుని గణరి వార్తాయించుకుని మా ఊరు మాకు తయారాసి మా పేరు మాకు పాయ మాజుకుని ఊరికి మేసికుని మాకు నిన్న తాక్షేమంత తిచ్చకుండా గోష్ఠి చోసాల నుంచి వరకు 3 రోజుల నుంచి నన్ను తించిన వాత దాని రాచి తన जंगबाई चैनल तो मिडिल बस के तैयार अगटल यूट्यूब तैयार की सेरन बनतो देश हर राष्ट्र मावा मत्ता पेन को यादी तरता पेन को मावा पांडी कुपर्लिंगल बांध बाहर तत्तेरो शंकरना सोंजी को आने इंदिके मावा पेन को मावूर इंदिके मेधावुलु तैयारासी मा दातुरु इंदिके तन दातुरु यावत् भारत देश ना पेन को सरी सरी बाहर तेणसी मा पेन को ना दुसरू देवर को पूजार किंत करते लेकिन पूजार किंत माउर देवर दुसर जाति तो तैयारासी मासी मात्र ऊरकुन महाराष्ट्र अंटे अंटेने करे मात रिपोर्ट महाराष्ट्र राष्ट्र नगा गिरी मा पेन के ना दुसरू मत कूर पेसी पूड़सिकुन मल मा कब्जता मा पेन कुंते बदल राजत्व सोड़ितंगे दादापु 1000 साल पालना कीतेरू अगटलते नेट वेरी मावा पेन मर्गु नरसी मत 1000 साल परिपालना कीसी मैडा आते मल्ल नटु मल्ल इंदिके मरट मल्ल पुनरावृतमासेमंत काबट्टी अव पेन ना जागता मोदलते आक्रमण कीयन 500-600 संस्थानाल మొత్తం మా భారతదేశం స్వతంత్రవాయ బ్రిటిష్ పరిపాలించమని చొట్టే మొదలే మన రాజ్యాలు మొత్తటు దాదాపు 500 సంస్థానాలకు మొత్తం రాజ్యాలకు మొత్తం అయితే పిన అగ్గ మాఊరు అచ్చి ఆ ఉంది రాజ్యం కోరు రాజ్యాల మొత్తకి అచ్చం రాజ్యాలకు నాకి మన మాఊరు రాజ్యాలు మొత్తం పిన 500 సంస్థానాలకు ఇస్తాం 500 రాజ్యాలకు పిన అచ్చనునికి పాలన కీతురు రాందటు ఆ చరిత్రతో మల్లగిరికే పునరార్థం కీసి మాఊరు ఇంకిందుకే బాహరి తెణసి ఏమంతరితే తొలితే మావా पेन इनके बागा राजलीर मत बग सिरपूर यू सिरपूर टी मा उम्मडी जिल्ला तगने रेंडु नाकना मंत्रिंदे इनके करे मासेमंत काबट्टी आतुर इंदुकेने पेन को बाहरी तेणसिकुन मावा राज्यालकुन गुर्तिंची मावा पेन को गुर्तिंची इनके कालिकंकली चांदमंकली मावा चांद अग ಅದು ಅವನ್ಗೆ ಆಗಿರ್ ಮಾವೂರ್ ಇನ್ಕೆ ಸಂಜಿಕುನ್ ಅಗಗಿರ್ ಬೋರ್ತೆ ದುಸರ ಪೂಜಾರಿ ಬಂತರು ಓನ್ಗಿರ್ ಕೂಡಿಸಿ ಪಾಸಿಕುನ್ ಮಲ್ಲ ಅಗಗಿರ್ ಮಾವೂರ್ ನಿವಡೆ ಮಾಯನ್ ಸಾಟಿ तैयारासे मंतरू ಇದು ಕಬೂರ್ लेटेस्ट గా ಕರೆ ಮಾತ ಗನಕ दादाపు ಮಹಿನಾ ಇಂಜೆ ಇತ್ತಿರು पुनकनल इंजे निवडे मासे मंत मला आमुस येवनलते 15 रोज की ಅಂತ पुनकनल निवडे कीते पामुस ದಂಡರಿ ಮಾರಂತ 15 रोज की अधिक व्यवस्था बांत ಹಾಕನಿವಲುಂದಿ सलाह सूचना सिंपतिके फाइनान्स बाजलेते तान बांध कियने चुडू चुडू नाकनग मावा मंडल लेवल तो 2 मंडल 3 मंडल 2 मंडल ता ओंदी 20 रोक एवरी मंथ ఓకే